แซ่บ ครับ อร่อย น้ำด้วย สวัสดีจ้า พ่อแม่พี่น้องสุผู้สุคนเด้อค่ะ วันนี้สิมายำมะม่วงกุ้งสุกให้กินค่ะพี่น้อง เครื่องเฮาก็มีเลยค่ะ มะม่วง มีกุ้ง มีข้าวโพดค่ะ ใส่ข้าวโพดนำ ใส่หอม หัวหอมค่ะพี่น้อง อันนี้ผักชีหอม มาเบิ่งวิธีเฮ็ดนำกันเลยค่ะพี่น้อง ก่อนอื่นฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังแรงใจให้แหน่เด้อจ้าพี่น้อง ใส่พริกนะคะ เฮาพริกเฮาตำแล้ว น้ำตาลปี๊บค่ะ ผงชูรสจ้า น้ำปลาร้าค่ะพี่น้อง น้ำปลาแดกเล็กน้อยค่ะ ใส่น้ำปลาค่ะ คนให้เข้ากันค่ะพี่น้อง ใส่น้ำมะนาวลงไปค่ะพี่น้อง มะนาวจักหน่อยค่ะ ชิมเบิ่งค่ะพี่น้อง แซ่บค่ะแซ่บ ปลาจักหน่อยกัน เสร็จแล้วค่ะพี่น้อง ใส่กุ้งลงไปเลยค่ะ ปรุงพอดีแล้วก็ใส่กุ้งลงไปเลยจ้า มะม่วงลงไปเลยค่ะ ใส่ข้าวโพดนำนะคะนี่พี่น้อง ใส่ข้าวโพดลงไปนำจ้ะ ใส่หอมค่ะพี่น้อง ใส่หอมลงไปค่ะ คนให้เข้ากันจ้ะ ใส่กุ้งแห้งลงไปนำจ้า แซ่บบ่ค่ะ เสร็จแล้วนี่ ใส่หอมลงไปเลยค่ะ แซ่บบ่ค่ะพี่น้อง ยำมะม่วงกุ้งสุกค่ะพี่น้อง มากินนำกันเด้อพี่น้อง แซ่บคักค่ะ ยำมะม่วงพี่น้อง แซ่บ โอ้ย ครับ อร่อย น้ำด้วย สวัสดีค่ะพ่อแม่พี่น้อง มากินยำมะม่วงนำกันเด้อค่ะพี่น้อง ยำมะม่วงกุ้งสุกค่ะพี่น้อง แซ่บขนาดค่ะ พี่น้อง ทำยังไงค่ะพี่น้อง เปิดเยอะพี่น้อง พี่น้อง อมปลาแดก มะม่วงก็แซ่บพอดีค่ะพี่น้อง อมเปรี้ยวอมหวาน มะม่วงแก้วขมิ้นค่ะ เผ็ดค่ะพี่น้อง เผ็ดจัดจ้านมากเลย มาน้ำลายแตกนำกันเด้อค่ะ เผ็ด น้ำออกเลย เผ็ด นี่ค่ะ กุ้งค่ะ จัดการเผ็ดพี่น้อง ดูครับเผ็ดเนี่ย เอาเด้อพี่น้อง กินกันเด้อค่ะ เผ็ดนี่ กุ้งค่ะ ค่ะ เคยจิ้มมากินครับ เคยจิ้ม ว่าให้จิ้มไว้นะ กินปากแดงเลยพี่น้อง เผ็ด เผ็ดค่ะ ค่ะพี่น้อง กินค่ะ ก็ลองไปกิน หอมกุ้งค่ะ โอ้ย เผ็ดคักเลยพี่น้อง ทั้งแซ่บทั้งเผ็ดค่ะพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ให้แหน่เด้อจ้ะพี่น้อง คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ บ่แล้วง่ายหรอกค่ะพี่น้อง